ยังศรัทธาสาธุชนคนจาวพุทธ อันได้ฮับฟัง FM 106.50 ออกอากาศ ณ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ณ โอกาสนี้ขอเจริญพรเน่อ พร้อมกับโดยสถานีวิทยุต่างๆ นานา ตี้ได้เกาะต่อลิงก์อู้จ๋าปราศรัยไปในเวลา ณ โอกาสนี้ทุกผู้ทุกท่านเน่อ อาตมาภาพ พระดานุพล มุนิวังโส ซึ่งวันนี้เฮาก็จะได้ปบปะอู้จ๋ากั๋นในเวลาตั้งแต่นี้เป๋นต้นไปสืบกาละตังหน้านี่ 1 ชั่วโมงนะ ศรัทธาบรรดาป้อแม่ปี้น้องตี้เฮาจะอยู่ตวยกั๋นนี่ 1 ชั่วโมง โอ้โธ่ เอแม่บ่ละ ศรัทธาตังหลาย เจริญพรครับ น้องสถาพรนะ ผู้ช่วยดูแลอยู่เบื้องหลังในก๋านนะ ออกอากาศถ่ายทอดสดในครั้งนี้นะครับ ขอเจริญพรเป๋นอย่างยิ่งเน่อ ตี้มืดนี่มันจะหยังอะนะ เพราะเป๋นได้ปิดกล้องไว้นะ เอาปิดกล้องไว้ เอานะ เพราะอย่างว่านะ นะครับ ว่าเฮาออกอากาศ ออกหน้า ออกหยัง บางเตื้อบางครั้ง ภาพตังหลังมันบ่ได้แต่งไว้นะ บ่ได้แต่งไว้ บ่ได้จัดไว้ ถ้าออกอากาศไลฟ์สดออกไปนะ พ่องก็จะมาหันใส่นะ อย่างเตื้อเณรเตียวก๋ายก็มีอยู่นี่ ช่วงนี้เณรนัก ไปได้ยินเณรลูกอันเมืองตากมาสามต๋นนะ ก็ยังว่านะ เอาเปิ้นก็พ่องก็มา อันหนตางตี้ผ่านห้องนี่ นี่มันเป๋นอันไปซักผ้าเนาะ เดี๋ยวก็มาเตียวก๋ายหลังวุ่นๆ หันบ่ อี้แน่ เฮาก็เลยจะเป๋นเอามืดตึ๊กไว้หื้อก่อนนะ ญาติโยมตังหลาย ขอสุหมอก ขอสุมาและขออภัยเน่อ คนตี้บ่ได้หันหน้า อย่างโยมแม่สมจิตก็ตั๊กมาตลอด วันนี้จะได้มืดเต็มแล้วเจ้า หว่างก่อนกองดีตี้แต๊ แต่ว่านี่จะเป๋นได้ปิดโยมแม่เอ๋ย ยามยาวจะดอกเป๋นใด จะได้พ่องก็ก๋ายหลังวุ่นๆ นะ เพราะฉะนั้นขอสุหมอก ขอสุมา ขออภัย ณ โอกาสนี้ตวยนะครับ พร้อมกับโดยเจริญพร ขอบคุณทีมงานผู้อยู่เบื้องหลังก๋านถ่ายทอดสด ตี้เฮาได้อู้ได้จ๋า ตี้เฮาได้ยินเสียงกั๋นได้นี่ มีทีมงานเบื้องหลังนะ ญาติโยมตังหลาย เถิด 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 ถ้ากาตุ๊เจ้าเฮาคนเดียวนี่ เอา ถ้ากาตุ๊เก๋ พระอาจ๋ารย์ดานุพล มุนิวังโส คนเดียวนี่ เถิด ลลลลล ไปได้ออกหยังปันนี่ เอาลอก นั่นก็ ตุ๊ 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 ไปออก ไปพักกับไผกาว่าวิทยุหยังเต้อ เตารีด ตู้เย็น ก๋าน้ำฮ้อนก็ตึงได้ออกอะกะ ได้เข้าออก เข้าออกก้ำตั๋วอย่างเดียวอะกะ นั่นก็ญาติโยมตังหลาย อันนี้พอดีก็เปิ้นมีผู้อยู่เบื้องหลัง คอยจักนำเกาะต่อ นี่ ซึ่งลิงก์ไลฟ์สด หื้อเฮาได้อู้ได้จ๋า หื้อเฮาได้ปบปะกั๋นในวันนี้ ซึ่งวันนี้ก็ต้วนเตียวเวลาเข้ามา ถ้าสมัยแต่ก่อนเปิ้นฮ้องว่าบอกศักราชอี้หรอ แม่นก่อ ญาติโยมตังหลายฮ้องว่าบอกศักราช ศักราชวันนี้ก็เข้ามานี่ได้เป๋นวันตี้ 17 พุทธศักราช 2569 นี่ ญาติโยมตังหลาย ถ้าว่าเป๋น พ.ศ. สากลก็ 2026 ถ้าว่านับเป๋นเดือนเมียงก็เดือน 9 ออก 1 ค่ำ 1 ค่ำ จ้างเตียวสู่โฮงธรรม 2 ค่ำ ไปฟังธรรมก๋างป่าจ๊า พ่องก็เดียวแล้วไปฟังอย่างเป๊ะ อันนั้นมันเป๋นจื้อบ่ได้ บ่ใจ้ว่าจะหื้อไปฟัง เอ๊ะ บ้าเจ้า ว่าจะเยียะงานน่ะนะ 2 ค่ำดีก่อ 2 ค่ำบ่ได้ ถ้าเอาเรียงต๋ามค่ำนี่บ่ได้ เอ๊ะ เอาเรียงต๋ามอย่างดี เอา ผ่อลอมันเป๋นหยัง จะเอาเยียะหยัง แม่ญาติโยมตังหลาย เฮากำเจว่า ว่าอั้นว่าอี้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เดือนนี้เป๋นเดือน 9 ถ้าเป๋นเดือนเมืองเฮานี่ 9 เกี๋ยง 5 9 เสียติ๊ดกับจั๋น ญาติโยมตังหลาย เกี๋ยง 5 9 นี่เสียติ๊ดกับจั๋น ซ้ำมาเป๋นออกค่ำเนาะ วันนี้มาเป๋นออกค่ำติ๊ด ออกค่ำวันเสียนี่ ญาติโยมตังหลาย โอ้ ถ้าเป๋นตังโรงบาลเฮนี่ หาวันแป๋งเฮียนนี่จะยากเน่อ เพราะมันจะต้องได้เอาเก๋ณฑ์เดือนเก๋ณฑ์ปี๋เข้ามาบวกลบคูณหารกั๋นกำ เอามาเยียะกับเก๋ณฑ์วัน นะ มันละกับเลขตั๋ววัน วันนี้วันหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นวันติ๊ดเหรอ ติ๊ดนี่เป๋นวันนึ่งอะ ติ๊ด จั๋นทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ นี่ญาติโยมตังหลาย มันเป๋นเดือนนึ่ง มันเป๋นวันนึ่ง แซมไปมันปอวันพูกก็ซ้ำมาซ้อนกั๋นแหมกำ ดู หาวันนี่จัดยากนี่ เดือนนี้ หาวัน หามื้อจั๋นทร์วันดี ปกหอปกเฮียนเนาะ มันก็นับเสาเฮียน สมัยแต่ก่อนเนี่ย เปิ้นจะปกหอปกเฮือน เปิ้นก็นับเสาเฮือนหั้นลอ น้ำบ่อแก้วกิ๋นเย็น ฝีเข็ญรับจ้าง แม่ฮ้างปาหวาย หยิบถุงลายใส่เงินย่อย ตำอ้อยเสียผี เศรษฐีแตนป้อ หน่อแก้วแตนเมือง บุญเรืองกำพร้า นี่มันมีอยู่แปดกาวนะ ศรัทธาตังหลาย หื้อมานับพอดีๆ นะ แต่มันนับเป๋นลูกเสาเก้าต้น เปิ้นว่า น้ำบ่อแก้วกิ๋นเย็นนี่ต้นแรกลอ ฝีเข็ญรับจ้างต้นสอง เนี่ย แม่ฮ้างปาหวายต้นสาม หยิบถุงลายใส่เงินย่อยต้นสี่ แม่นก่อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง หยิบถุงลายใส่เงินย่อย ตำอ้อยเสียผีเป๋นต้นห้า ศรัทธาบรรดาป้อแม่ปี้น้อง กำพร้า ตำอ้อยเสียผี หยิบถุงลายใส่เงินย่อย ตำอ้อยเสียผี เศรษฐีแตนป้อ ต้นหก หน่อแก้วแตนเมือง บุญเรืองกำพร้า เป๋นต้นเจ็ด ต้นแปด นี่ศรัทธาตังหลาย ก๋านจะหาหื้อมื้อจันทร์วันดีเนี่ยนะ เปิ้นก็ต้องหา สะปะสะเปด ว่าจะแป๋งเสาเฮือน จะแอ่คะแนน อะไรจัดก๋านปกเลย ปลุกตึกตัก นึ่ง สอง สาม ใจ๋ไหม้เขาก้ำ เอ้ย แล้ว แล้ว อิ่มใจ๋ลอ มันจะว่ามีกั๋นนะ ศรัทธาตังหลาย โอ้ เจริญพรคุณโยมแม่สมจิต อินทรวิจิตร ตากเข้ามาชัดเจนดีเจ้า อันนี้แม่เปิ้นจะฟังตังวิทยุ ก็ว่าฟังตังเฟซบุ๊กไลฟ์ ฮู้นะ ญาติโยมตังหลาย อา ฉะนั้นก็ขอเจริญพรเป๋นอย่างยิ่งนะโยมแม่เน่อ โสดเข้ามาเป๋นลำดับคนตี้สองเนี่ย หลังจากน้องสถาพร ฝ่ายเทคนิคนะ ตี้อยู่เบื้องหลังก๋านถ่ายทอดสด ตักเข้ามาบอก ตักเข้ามากล่าว มาหื้อข่าว มาหื้อข่าว ฮ้อนก็เจ้า ฝนบ่ตก เต้อ ลอ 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 อี่แม่เฮ้ย เสี้ยงเตี้ย วันนี้เสี้ยงเฮาก๋านอยู่ก๋างปะแดด ก๋านอยู่ก๋างปะเล็ง ซ้ำปะเต้อ เหลี่ยมตึง เหลี่ยมตวงตวง เพราะอย่างงูตึงผ้าไหมกั๋นแล้วนะ แต่นะญาติโยมตังหลาย อี่ป้ออี่แม่เฮาเนาะ เหียก็ฮอกอย่าฮ้อนอย่า โอ้ตู้ เฮาลองกึ๊ดว่าเต๊อะ ถ้าฝนมันตกก็ฮ้อน หันก่อ นี่ ถ้าว่าฝนตก โอ้ ก็เย็นดีแต๊ ฟ้องก็ใค่จ่มมือเปิ้น โอ้ มันจะมาตกอย่างนี้แต๊ นี่ว่ามันจะก้าจะขาย ยังบ่ได้ก้าได้ขาย มันจะไปไหนก็บ่ได้ไป ไปไหนก็ยาก มันมาตกเนี่ยตึงวัน เอาลองกึ๊ดว่าเต๊อะ อ่ะ ก็ถ้าคนได้เป๋นเทวดานี่ลำบากใจ๋นะ เอาลองกึ๊ดว่าเต๊อะ อ่ะ เต๊อะ หมอกฟ้าฮ้องขะลึ่งขะลึ่ง หันมาปู๊นแล้ว เข้าใจ๋เร็วๆ ตื้อตี๋นมาปู๊นตึ้งๆ แล้ว แหม ว่าหันก่อ อ่ะ เต๊อะ กองกะลาปอกแป๊ก ปอกแป๊ก โอ้ย ใหม่ๆ นี่จัดเดียว ฝนตกแล้วเน่อ จุ่มเย็น จุ่มเย็น หลายวันเข้า หลายวันเข้า มันจะตกหัดป้า อย่าไปล้ำไปเหลือ ฝนตำฮอดนี่ปะเต๊อะ กูบ่ได้ไปไหนสักตี้ มาเมี้ยกูเฮ้ย แบบว่า เต๊อะ มาด่าฝนเนี่ยบ่ อ่ะ แม่นก่อ ศรัทธาตังหลาย ถ้าเปิ้นตกฮ้อนไปฮ้อน คนเฮานี่สะปะนะ เป๋นเตวดานี่ อะดู มันจะอินดูบ่เนี่ย เฮาก็พอด เอา ก่ำลังหาปืนมืดฟ้าบดฝน ก่ำลังหาแบกไต่เขา ก่ำลังหาแบกไต่ฝนมาหมอกบดๆ มืดก่ำลังจะหอก เอาเต้าเดียดแหมลอ ไปไก๋ๆ เน่อ ไปฟังมาตกนี่เตี้ย หั้น เอาหื้อเหมาะ จะไปได้อุ้มเก็บกระสอบหนีเหมาะ จะเทวดามันจะจมต๋าย กูหลากขึ้นหลากล่อง กูจะไปป่อยตี้ไหนฝนนี่วะ เออ เนี่ย ญาติโยมตังหลาย กู้สิ่งกู้อย่างคนเฮาเนี่ยมันตึงอัน เป๋นความเป๋นไปของเปิ้นเนาะ ศรัทธาตังหลาย มันมีความเป๋นไป มันก็มีความมันนี่ของเปิ้นน่ะ ญาติโยมบรรดาป้อแม่ปี้น้อง ธรรมชาติอะ ธรรมะก็คือธรรมชาติ ความเป๋นไปของธรรมชาติ ความเป๋นไปของวันเวลา ความเป๋นไป ความเปลี่ยนแปลงนี่เป๋นข้อสำคัญตี้สุด ศรัทธาตังหลาย เฮาลองกึ๊ดว่าเต๊อะ โลกมนุษย์ใบนี้ ตึงวันนี้นะ ความเปลี่ยนแปลง จิตใจ๋คนเฮาเนี่ยก็เป๋นตั๋วตี้อยู่ในหั้นตี้ฮองฮับยังความเปลี่ยนแปลงหื้อได้ คนบางคน โอ้ เฒ่า มาหันเสียความยุคสมัยใหม่เปิ้นเป๋นไปแล้ว เออ กูใค่ไปเกิดใหม่แต๊ อะหยังยาย หันละอ่อนสมัยเดียวไปไหนก็ง่ายง่าย เอาไปจะได้ขี่รถเสี่ยง และยุคหลวงโลกจะได้สมัยเก่าเตียวตี๋น ลูกหนีไปเวียงเป้า สมัยแต่ก่อนโอ้โห เปิ้นเล่ากั๋น ข้ามห้วยหาห้วยก็ลุกจะห่มไป โอ้ ไปตางไหนฟ้องอะ ไปตางปางตึง ไปตางแม่ตึงหมดอะ โอ้ คนเก่าเปิ้นอู้ ไปตึกดอยทางขี่ล้อขึ้นนะ เอาไม้แช่ฟาดควาย ควายงกขึ้นดอยทาง โลกเปิ้นอู้เฮาฟังหรอก ศรัทธาตังหลาย แล้วสมัยเดียวไปไหนก็ง่าย บึดเดียวอะแล้วไปเถิงเวียงเป้า บึดเดียวปิ๊กมาได้แล้ว โอ้ ฟ้ายังตันมืดเถิงบ้านแล้ว แหม เฮาลองกึ๊ดว่าเต๊อะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันตี้ 21 ไปหล่อเตียนก็ไปก่าเนาะ เฮาไปเจอกั๋นปู๊นนะโยมแม่เน่อ เฮาไปเจอกั๋นปู๊น ไปหล่อเตียนกั๋นปู๊น หล่อเตียนวสาปู๋จาพระเจ้าต๋ามฮีตฮอยเบาแต่ก่อนเดิมหลัง ก็เปื้อก๋านปู๋จา ศรัทธาบรรดาป้อแม่ปี้น้อง เอาบุญปันกั๋น บุญใผบุญมัน บอกฮู้กั๋นได้ คณะซาวทางอ่าวอาเหนือใต้ก็ปากั๋นไหว้แต่ตัก อัคคิปะหุราจาพนัก บุญเก่าอันนำไปก็ขอบุญนั้นเป๋นตี้สดใส ขอจุ่งนำไป ปู๋จาพระเจ้า จุดปู๋จาหรอก พระสงฆ์องค์เจ้าสวดมนต์พร่ำพร่ำเตียตัก เอาโต้เปิ้นตึงเปิงมานะ ญาติโยมตังหลาย เตียนสักการะ เตียนเข้าพรรษาอย่างวัดห้วยแหน เฮาจุดเต้ามนต์นา เฮาจุดเต้ามานี่ปู๊นเนาะ โอ้ เฮาลองกึ๊ดผ่อเตยตึงกู้ปี๋นี่ เฮาจุดหังแม่สมจิตนะ ศรัทธาตังหลาย แม่สมจิตบ้านประตู๋ต้นเผิ้งนะ เปิ้นจะปาลูกหลานตานเต้าปู๊นมา ตานเตียนตานธูปโล ปี๋แล้วก็เล่มจัดใหญ่สูงอำหัวตุ๊เจ้า จุดตั้งแต่ขึ้นไหว้พระไป ขึ้นไปเถิงอันปุ๊บ เจ้าบ้านเจ้าจองก็จุดธูปเตียนปู๋จาพระเจ้าหื้อก่อน อิมินา สักการะนะ พุทธัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ไหว้พระละโมดฮับศีล กองตุ๊พระขึ้นไปนั่งธรรมาสน์ คนเฒ่าเป๋นกรรมก๋าน บ่ต้องอู้แล้ว เฮาเดินลงไปจิเตียนวสาเตียเต็ม เตียเล่ม เตียเล่ม ว่าพร้อมกั๋น อัคคิปะหุราจาปู๋จาปูปัง ปั๊ด เปิ้นว่าพร้อมกั๋นม่วน ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าละโมดอาราธนาธรรมหรอก พรหมาจโลกา บางตี้ก็มหาพรหมมาเลย ต๋นเอกอ้างลุกจากจั๊นฟ้าวิมาน มีมานิมนต์ลูกศิษย์พระมุนี ต๋นสักสวดขึ้นนั่งธรรมาสน์แล้วก็ลวดเตสนาธรรม อนุกัมปิมังปัจจังอาราธนังกาโลมา ให้ระวังคนเต้า นี่ยังว่าเสียงก๋างนะ เต้า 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 ป้อน้อยบ่าหนาน บางคนนี่เต้าเอาเสียงสูง อิมหาพรหมมาเลย ต๋นเอกอ้าง เออ อย่าหับนะโม ขอไปยืดเยี่ยวยืดโยงหมด กว่าจะจุดนั่น ศรัทธาตังหลาย มันก็เสี่ยงไปเป๋นเกิ่งหมดนะ กว่าจะออกพรรษาเนี่ย โอ้โห กว่าจะเถิงมันออกพรรษาเนี่ย โอ้โห สังฆัมภันเต ปวาเรมิ นี่นะ กว่าจะเถิงวันอะไร ขยันออกพรรษาเนี่ย เต้า หิมเสี่ยงหมดนะ ศรัทธาตังหลาย อย่างกับปี๋แล้วนี่ ใจ้ของโยมแม่สมจิตเนาะ บ้านประตู๋ต้นเผิ้ง สุดปี๋โล ญาติโยมตังหลาย โอ้ สดมาเผียเดือนยี่เพ่ ออกพรรษาก็ยังใจ๊ได้อยู่โล ออกพรรษาไปสวดมนต์สวดหยังพดเผียเดือนยี่เป็งก็ยังใจ๊ได้อยู่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องพ่องก็มาถาม ซิ ตัวเอาขายก็เจ้าเตียนนิ่มขาย ก็เอาไว้หยัง รออองฝาตีบ ปัดโต้ฝาตีบปันดวงก่อนนะมึงเอ้ย เดือนยี่นี่ เอาโต้กูจะไปซื้อตี้ไหนแต่ว่า เอาโต้ปันดวงกับปันอองอะ คือพอโต้เอาเตศน์ธรรมปันคาถา อ้อ โอ้โต้ ธรรมผูกนั่นมีคาถาเต้าอั้น ธรรมจูจกมีคาถาเต้าหื้อ 79 พระคาถาก็ 79 ออง จะเอาตังค์ไหนมาซื้อแต๊ซื้อว่า แม่นว่าญาติโยมตังหลาย หมู่ตี้เปิ้นเอามาฮอมกับปอฮอมปอมัน เฮาก็จ๋ำเป๋นจะต้องได้ดูแลของเปิ้นไว้ อันนี้ว่าตี้เปิ้นเอามาไว้ต๋ามวัดก็ไว้ปอมัน เปิ้นก็จุดของเปิ้น เปิ้นจะมายุ่งกับของเฮาหรอก อันนี้มันจ๋ำเป๋นต้องได้เยียะไว้ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่เป๋นก๋านเป๋นหล่อเตียนวสานะ ในยุคนี้ ในสมัยนี้ ก็ลองกึ๊ดว่าเต๊อะ ศรัทธาหลาย จิตใจ๋เฮาฮับ ฮับดีก็อยู่ตี้จิตตี้ใจ๋ ใจ๋ดีก็เป๋นบุญ ใจ๋ขุ่นก็เป๋นบาป แม่นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเก่าวันนึงว่าไว้ลอ ใจ๋ดีเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เนี่ย ใจ๋ไว้น้อมกราบ ก็เป๋นใจ๋ต่อหน้าพระพุทธ ใจ๋ฮู้จักหยุด ก็เป๋นใจ๋ต่อหน้าพระธรรม หยุดก๋านกระตำตี้มันชั่วร้าย ใจ๋ฮ้อนใจ๋ฮ้าย หื้อหยุดไว้เหีย ใจ๋เสียก็หื้อพิจารณา ใจ๋ก๊าก็หื้อเล็งผ่อ อันใดมันดีเยียะ อันใดมันดีเยียะ บ่ฮู้ว่า ใจ๋จะเลิกจะละ ก็คือใจ๋หยัง ใจ๋พระอรหันต์ ใจ๋เติงใจ๋ตันก็คือใจ๋จาวบ้าน ใจ๋กึ๊ดหาก๋านหางานก็คือใจ๋ของคนหนุ่ม ใจ๋ตี้จุ่มๆ ก็ฮ้องว่าคนใจ๋เย็น คนหักห้ามใจ๋บ่เป๋น เปิ้นฮ้องว่าคนใจ๋ฮ้อน เปิ้นตึงว่าลอ โอ้ เขาคนใจ๋ฮ้อนนะ กึ๊ดเนี่ย ก็ต้องจัดก๋านสักกำนี้ก่ะ ฮะ ต้านอาจ๋ารย์เสน่ห์กาหลงเนี่ย เปิ้นไปจัดยามดึกปู้นเน่อ คนเฒ่าโทรมาถาม ว่าอาจ๋ารย์ว่าบ่จัดก่ะ เออ จัดเก่า เปิ้นจัด 2 ทุ่มเถิง 3 ทุ่มเน่อ ญาติโยมตังหลาย คนใดจะรอฟังต้านพระอาจ๋ารย์เสน่ห์กาหลงเล่าข่าว หื้อไปฟังยามดึกเน่อ 2 ทุ่ม หลังจากข่าวพระราชสำนักจบแล้ว ฟังต้านพระอาจ๋ารย์เสน่ห์กาหลงเน่อ เปิ้นจะเล่าข่าววันนี้ เถิงเปิ้นข่าวเถิงเรื่องหยังบ่ฮู้ พระอาจ๋ารย์ก็บอกเปิ้นจิมเน่อ นะครับ เปิ้นจะได้เล่าข่าว เล่ากำอู้กำจ๋าเป๋นกำนานาต่างๆ หื้อคณะศรัทธาบรรดาอี่ป้ออี่แม่ คนเฒ่าคนแก่ปากั๋นได้ฟัง ปากั๋นน้อมนำจิตใจ๋หื้อได้สงบ ฟังข่าวก่อนนอน แม่นเนาะ โอ้โต้ ฟังข่าวก่อนนอน ฟังปอนหลังจากก๋านทำบุญ ปากั๋นอุดหนุนซึ่งความดี ปากั๋นมีซึ่งความหยังศรัทธา แต่ความงดงาม ปากั๋นติดต๋าม ซึ่งความมั่นคง ปากั๋นปลดปลงลงซึ่งความชั่ว จะไปกั๋วในเมื่อเฮาจะทำคุณงามและความดีเน่อ ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ จิตใจ๋คนเฮานี่เป๋นสิ่งตี้สำคัญตี้สุด ศรัทธาตังหลาย มันตึงอยู่ตี้จิตตี้ใจ๋เนี่ย แม่นก่อ ศรัทธาตังหลาย โอ้ ใผเปิ้ง ใผเปิ้ง เปิ้นตึงว่าลอ แม่นก่อ ศรัทธาตังหลาย อู้ใผเปิ้งใผ มันตึงมีลอ ศรัทธาตังหลาย อย่างอาตมาภาพนี่ มื้อนี้ก็มาขอโฆษณาหื้อต้านพระอาจ๋ารย์นะ เสน่ห์กาหลงเน่อ เปิ้นจะออกรายก๋านหลังจาก 2 ทุ่มเถิง 3 ทุ่มเน่อ 2 ทุ่มออก 3 ทุ่มจบนะ เตรียมตั๋วรอฟังเอาเต๊อะ วิทยุของใผอยู่ไหน เอาโคตรมาใก้ๆ เอามาไว้ใก้ๆ ตั๋วหั้น วันนี้เปิ้นก็จะออกรายก๋านอย่างเก่าอย่างหลังแล้วนะ ศรัทธาตังหลาย ฟังไป เอ๊ะ หลับไปตวย รอโทรศัพท์นะ ต้านพระอาจ๋ารย์ไปตวยก็ได้ ไหว้สาเช่นเดียวกั๋นนะครับ อามมี ปุ้ยนุ่นเนาะ เปิ้นตั๊กเข้ามา อันนี้ก็เป๋นจื้อตี้เปิ้นได้ตั๊กเข้ามาตางเฟซบุ๊กไลฟ์เนาะ ญาติโยมตังหลายนะครับ สำหรับต้านพระอาจ๋ารย์เสน่ห์กาหลงก็จะย้ายไปออก 2 ทุ่มเถิง 3 ทุ่ม ปลอบประโลมจิตใจ๋คนเฒ่า ผู้หลับดึกหลับเดิ่นต่างๆ นานา ฟังไปตวยเนาะ ศรัทธาตังหลาย นอนไปตวย ใค่หัวไปตวย อาจ๋ารย์เสน่ห์กาหลงเสียงมันได้ แล้วเสียงแม่ลอไปจิเนาะ เสียงแหบ ลองเล่าข่าวลอ ว่าบ่ได้ จ้อยลอ จ๋ำได้ฟ้อง ไหนลองว่าหื้อฟังลอ มาดึกเดิ่นอย่างอี้จ้อยหมดได้ เกิกมา มาบอย น้ำย้อยผายก่อน เปาะย่างเต๊อะ เสียงดังรถเครื่องลิงพดนี่เฮ้ย ย่างเต๊อะแม่เอ้ย อย่ากะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็อย่างใผอย่างมัน ฮ้อฮีดใผก็ฮ้อยมัน ฮ่อมใผก็ฮ่อมมันเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง แม่นก่อ ศรัทธาตังหลาย จิตใจ๋คนเฮานี่มันย่อมจะต้องมีตี้เปิ้งนะ จิตใจ๋ตี้เปิ้งของคนเฮาก็คือเข้าสู่ศาสนา เข้าวัดเข้าวา อย่างกับตี้เฮาจะปากั๋นไปหล่อเตียนวันตี้ 21 นี่ อยู่บ้านอยู่กับลูกกับหลาน แม่ยายขอตังค์จีบ เอากี่บาท 20 บาท เอาไปซื้อหยัง ก๋วยเตี๋ยว ก๋วยเตี๋ยว 20 บาท มีกะอี้สมัยเดียว มีอยู่ อ่ะ เอาไป 40 ไป 40 แล้ว หลานกิ๋นก๋วยเตี๋ยว แม่หลวงกิ๋นหยัง แก๋งฟักขี้หูด ลูก น้องเกิดผัดตัวอ่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮามันก็เปิ้งปะตังลูกตังหลาน มันก็ อาจ๋ารย์ก็เปิ้งปั๊บหนังสา ครูบาก็เปิ้งสูตรหนูกูฮ้อง เป๋นปี้เป๋นน้องมันต้องได้เปิ้งกั๋น มันหนีกั๋นจะป๊น มันก็ เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ อย่า เปิ้งใผตางใด มันตึงบ่ได้ เปิ้งปี้ข้าใค่ฮ้อง เปิ้งน้องใค่ไห้ เปิ้งใผบ่ได้ ง่อมใจ๋คนเดียว เนี่ย ศรัทธาตังหลาย จ้างซอไปยังว่าไว้อ่ะ โอ้ คนเฮานี่นะ มันก็ย่อมจะต้องมีตี้อู้ตี้จ๋า ตี้เปิ้งปะอาศัยจิตใจ๋ของใผของมัน คนเฒ่าคนแก่ก็เบิดฟ้องก็เมา อย่างกับมีป้อหนานในคนน่ะ เปิ้นจั่งหูมาโทรปรึกษาเฮานะ อย่างกับมาจากกี้เปิ้นโทรมาอยู่โลด ตุ๊อาวว่าจั่งใด ตุ๊อาวอู้เรื่องแหกนะ ขวัญว่าปาดโธ่ กับของเก่ามันมีกับป้อหนาน ป้อหนานไปเซาะฟังแล้ว ตุ๊อาวมาหาย เออ เฮาก็ได้อู้ไว้แล้วเตื้อ ก็ว่าจะได้ฮู้ เฮาก็จ๋ำได้หอ ศรัทธาตังหลาย ปี๋นี้พระโคกิ๋นหยังปาดโธ่ เฮาก็บ่ได้ไปผ่อข่าวแต๊ ก็จะเป๋นได้มาปิ๊ก มาเปิด มาลื้อ มาฟื้น ปื๊นของเก่า เอามาเล่าหื้อเปิ้นฟังแหมใหม่ มื้อนึ่งก่อน กลางป๋ายรายก๋านก่อน เฮาก็อู้ ต๋อนนี้บ่อู้เตื้อ รอมื้อนึ่งก่อนเนาะ อี่ป้ออี่แม่ าก็ตั๊กตายกั๋นไปก่อน กะเปิ้ง มันตึงมีเหรอ เนี่ย เปิ้นก็เก๊กก็มาโทรถามเฮาตลอด เออ แล้วเฮาก็อู้เรื่องก๋านหามื้อหาจั๋นวันดีในก๋านปกหอ ในก๋านปกเฮียน แล้วเฮาก็ได้อู้มาบางปี๋เฮียนนี่ เป๋นเฮียนเก่า แต่ยังแควนหน่อย เฮียนเก่านี่ บ่มีใผใค่แป๋งหอแป๋งเฮียน สมัยแต่ก่อนนี่ เออ เดี๋ยวนี้เยียะหมดนะ ศรัทธาตังหลาย เยียะหมด เยียะหมดอะ เดี๋ยวนี้ มันเยียะหมด วันนั้นก็มาหาเฮานี่ก็เยียะ เฮียนเนี่ย เฮียนเก่าเหมือนกั๋น เก่าดีสิบดี หันก่อ อ่ะ วันก่อนเฮียนขี้เยียะ แล้วเก่าก็ขี้เนาะ เออ เก่าดีสิบดี เออ เป๋นหยังเยียะก็เยียะ หาหื้อแล้วหมดอะ มันหาวันยากนะเนอะ เออ เยียะ ก็เกิดวันหยัง เอาปอผ่อหั้นกำนึ่งเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เอาก็เป๋นตี้ตุ๊เจ้านี่ก็เป๋นตี้ปรึกษาจาวบ้านนะ ศรัทธาตังหลาย มันก็ตึงมีเนาะ ศรัทธาตังหลาย คนเปิ้นใจ๊ปรึกษากั๋น คนอู้ถูกคอ คนอู้ถูกลม คนจับคารมในก๋านกำอู้ คนจับความฮู้ เคมีตรงกั๋น หรือคนตี้เก่าเปิ้นฮ้องว่าศีลตรงกั๋น ศีลตี้เป๋นปกติ ปกติคนเฮาตี้มันซื่อกั๋น มันก็ย่อมจะต้องอยู่ตวยกั๋นได้ ศรัทธาตังหลาย ฮู้เมียฮู้ตันผัว ผัวฮู้ตันเมีย อันเนี้ย ศรัทธาตังหลาย ก็เป๋นสิ่งตี้ดีอยู่ตวยกั๋น เปิ้งกั๋นได้ เนี่ย ศรัทธาตังหลาย อย่างกับมีนี่เปิ้นเล่ามานี่คนนึ่ง โอ้โห ก็เป๋นตี้ดูเหมือนกั๋น อะโต้ ยังว่านั่นน่ะ เปิ้นก็ฐานะมันบ่ใค่มีหรอก ก็ไปยืมตังค์ไว้หลายตี้ ยืมตังค์ไว้หลายตาง สุดท้ายมีหั้นวันนึ่งเจ้าหนี้มาตวยทวงตังค์แล้ว อะโต้ ขี่รถเข้าบ้านมา ตึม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  ปาดโต้ เยียะผัวหันกระจิมดักตักติ๊ก กิ่งกิ่งกิ่ง สลีมาเหีย สลีมันเก่า เกยหันบ่ คนเฒ่าคนแก่บ่ตึงมีหรอก อะโต้ โต้ โต้ กิ่งกิ่งกิ่ง มามื้อฝาแอมผืนปูนอนอิง กระจายไปไล่เก็บขวดยาขวดหยังมาไล่เลียงเฮียงไว้หั้น นอนมื้อเสาอึกกระเตื้องหั้น อะโต้ ศรัทธาตังหลาย เมียก็บ่ตันผ่อไต บ่ตันผ่อเหนีย กุมกะเยียะกำกิ๋นเจ้าหนี้ขึ้นเฮียนมา หันใส่ อันคนเฒ่าป้อจายนอนมื้อหั้นลูกหนี้ลอ เอ้า นอนมื้อเสาหั้นอึกกระเตื้องเนี่ย โอ้ อันนั้นลอเป๋นหยัง เออ เอ้ย บ่ม่วนน่ะ เป๋นกัดหลังกัดแลหลาย มันเป๋นเดือนมานี่แล้วนะ ตึงหมายว่ะ โอ้ กะว่าจะมาทวงตังค์ จะมาหันใส่บัดสำบาย ขวดยาเลี้ยงทึบตื้อ เอา เจ้าบู กัดหลังกัดแลมานี่ตึงเมินแล้วนะ ตึงหมาย เอายาไหนมากิ๋นก็บ่หาย แล้วไปหาหมอแล้วกะ ไปมาแล้ว วัดความดันวัดหยังแล้วหมด ความดันก็ปกติ หมอว่าก็ปกติแล้ว ก็จะได้บ่ฮู้นี่ เดี๋ยวนี้ก็ตึงหมาย ตึงอยู่เนี่ย ก๋านได้มาเป๋นเกิ่งเดือนนี่ละ ตังค์ก็ตึงมีสักบาท โอ้ย ว่า หน้าตี้ก็จะมาทวงตังค์ เปิ้นว่าแซ่มมาทวงตังค์ มาคนจิตใจ๋ดีเนาะ โอ้ หื้อเปิ้นยืมยังปาดเต้าโจก ตังค์ในกระเป๋าตั๋วแหม 200-300 เอาไปหื้อเปิ้นก็มี นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เจียดถามแม่ละอ่อนนะ ฟอเตอร์อีว่า เนี่ย ศีลมันตรงกั๋นลอ เคมีมันตรงกั๋นลอ เมียก็เยียะกับกิ๋นอยู่ หันเสียงเหลียวพร้อมกำปาดโต้ มันยังมาอดใค่หัวได้ หันใส่ผัวนอนเอิกกระเตื้องหั้น โอ้ ก็นั่นน่ะ ก็เจ้าก็เยียะก๋านคนเดียวมานี่หลายวัน ปัดโต้ เป๋นเกิ่งเดือนแล้วนะ คนเฮานี่ไปไหนกำได้ มันจะนี่ แน่ เนี่ย อยู่ตวยกั๋นได้ละ รอดละ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย เคมีมันตรงกั๋นลอ ศรัทธาบรรดาป้อแม่ปี้น้อง ตุ๊เจ้าก็เช่นเดียวกั๋นนะ ศรัทธาตังหลาย คนตี้บ่เจื้อในสิ่งนั้น เปิ้นก็จะเข้าหาตุ๊เจ้า คนตี้บ่เจื้อก็มีปะเล่อในปัจจุบันนี่ เอ้า โปะไปเลย แป๋งหอแป๋งเฮียน บ่ต้องกั๋วหยัง เอ้า ไปถามหยังตุ๊เจ้าตุ๊นาย ไปถามหยังตุ๊เจ้าตุ๊ยาได้วะ โอ้ อย่างเงี้ย จินดอก แม่นก่อ ศรัทธาตังหลาย มันก็ความเจื้อ ความเจื้อมัน เฮาก็ไปว่าเปิ้นได้ แม่นก่อ เปิ้นเจื้อ เฮาก็ไปว่าเปิ้นได้ ในสิ่งหมู่นี้ เพราะก็แม่นความจริงในหลัก เอาต๋ามศาสนาพุทธเฮาแต๊จริงแล้ว เปิ้นก็เยียะหื้อศรัทธาตังหลาย เฮาผ่อหลวงพ่อปัญญาก่ะ ลองกึ๊ดผ่อเต๊อะ หลวงพ่อคะ จะทำบุญบ้านใหม่วันไหนดีคะ บันไดโยมเสร็จหรือยัง อะไรนะคะ บันไดเสร็จหรือยัง เสร็จแล้วเจ้าค่ะ เสร็จแล้วขึ้นเลย อย่าไปดึงว่าหรอก เสร็จแล้วขึ้นเลย ไม่ต้องกลัวอะไร เสร็จแล้วไม่ต้องกลัวอะไร เป็นของของเราเสียอย่างขึ้นเลย บ่นึกว่าหรอก ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย บางคนเปิ้นก็ตึงเจื้อเรื่องนี้ แต่บางคนตี้เจื้อก็เจื้อกั๋นนะ นักก็โดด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  อะหยัง มัดมือกั๋น นะ จ๋ำเป๋นมัดมือโต อะหยัง รดน้ำหื้อผมกั๋น จ๋ำเป๋นก็ไปรดหื้อเปิ้นน่ะ เป๋นตุ๊เจ้าเป๋นตี้ปัดเป่าลอ บำบัดตุ๊กข์ บำรุงสุขอยู่หั้นแหละลอ จิตใจ๋มีตุ๊กข์ เข้าหาตุ๊เจ้า มันก็ เนี่ย ศรัทธาตังหลาย อย่างกับเปิ้นเล่านิทาน ตุ๊เจ้าเกยเล่าไปละเตื้อแล้วเนาะ มันก็ เนี่ย มีพญาเจ้าเมืองคนนึ่ง โอ้ เป๋นตี้ฮัก เป๋นตี้หุมศรัทธาจาวอาจาวบ้าน ประชากรก็อยู่เย็นเป๋นสุข กำนี้มีหั้นเตื้อนึ่งอยู่มาเมินนานขึ้นครองราชย์ ว่าโต้เกิดบ้านเมืองก่อกบฏขึ้น ไปปราบกว่าจะแล้ว กว่าจะหาย ได้กระตึงสิ้นสุดสักเตื้อ ฮ้องเสนาอามาตย์มาถาม เสนาอามาตย์ เป๋นใดพ่องต๋อนนี้บ้านเมืองเฮาเป๋นมีกบฏนี่วะ โอ้ ก็ดีแล้วพญา โอ้ มันดีจะใดบ้านเมืองเป๋นกบฏนี่ จะได้พญาจะได้ฮู้คนใดฮักพญา คนใดบ่ฮัก คนได้ฮัก คนได้จัง คนฮักเต้าผืนหนัง คนจังเต้าผืนเสียม มีแต๊กำแต๊ ขนาดเดี๋ยวนี้ขนาดพญาเป๋นพญานะ ยังมีคนก่อกบฏปานนี้ เฮาก็จะได้ฮู้ตวยแหมอย่างนึ่ง พญาว่าคนใดตี้บ่กึ๊ด คนใดตี้มันกึ๊ดบ่ดีต่อเฮาเนี่ย พญาก็เลย เออ แม่นแต๊ เฮาก็จะได้ฮู้กำเนี่ย ว่าคนใดกึ๊ดดี คนใดกึ๊ดบ่ดีเนี่ย ปราบปรามกบฏแล้วหมด ได้สักวางนึ่ง โอ้ ขยายอำนาจออกไปบ่น้อยเมืองใหญ่ จากพญาเอกราชนี่ก็ก๋ายเป๋นพญาจักรพรรดิขึ้นมาโลด โอ้โต บ้านน้อยเมืองใหญ่ตังหลายตี้อยู่ในก๋านควบคุม นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ถวายดาบมาแห่เตียนนึ่ง โอ้โต พญาก็กำถอดออกมาเป๋นดาบกริช กริชใส่ป๋ากริชเจ็ดดาวงามขนาดนัก โอ้ ถอดออกมาคมเสี้ย เหลี่ยมเมี้ย เมี้ย มาบ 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 ป้าดโต้ เจ้าไปได้แต่ใดมามีดอันนี้ อันข้าพเจ้าไปได้มาจากในถ้ำแห่งนึ่ง ซึ่งเป๋นดาบตี้ได้มาจากเป๋นดาบเหล็กไหล แล้วเอาเหล็กไหลตี้ได้จากในถ้ำเอามาตี๋พะยะค่ะ ตี๋แล้วเป๋นยังไง ตี๋แล้วเอามาทำเป๋นดาบ เอามาหลอมถวายพระองค์นี่พะยะค่ะ แต่พระองค์ต้องค่อยๆ จับนะพะยะค่ะ มันทำไม เพราะมันคมมากพะยะค่ะ ไม่กลัว มีดมันต้องคมสิ ถ้าไม่คมไม่เรียกว่ามีด ไหน ข้าขอดูหน่อยว่า ถอดออกมา ป้าดโต้ ขาวเมี้ย ไม่เมี้ย โอ้โห คมจริงๆ โอ้ ค่อยๆ นะพะยะค่ะ ค่อยๆ นะพะยะค่ะ ระวังนะพะยะค่ะ ไม่เป็นไร เดี๋ยวเราจะลองเอามาลำดู เลนน้อยมนุษย์ เอาเงินใส่คาน เล่นเข้า เล่นเข้า ดาบหลุดมือ ศรัทธาตังหลาย ดึกตึกตักตกใส่หัวตี๋นปุ๊ดไป เอา ปะโต้ หน้าหมองต้องเศร้าเนี่ย เคราะห์มากับโจค โจคก็นำเคราะห์มา ได้ดาบเถียนดี ได้ดาบเถียนกล้า แต่ไปๆ มาเสียหัวแม่ตี๋นในหัว สุมาเต๊อะเนาะ เออ นั่งกึ๊ดนักจัดเมิน ศรัทธาบรรดาป้อแม่ปี้น้อง มันมีมาถวายอยู่สองอย่างเหรอ เมียงนั่นถวายม้า เมียงนั่นถวายดาบ บ้าโต้ กูยังมาโจคบ่ดีสักอย่างเหรอ ไป ได้เจ็บก็ได้เจ็บ ไปผ่อม้าเหรอบ่า โอ้ ไปผ่อม้าซะเท่าไหร่ เป๋นม้าต่างประเทศ ดีขนาดนัก แซ่มเมียงนอกเอามาถวาย ขอพระองค์จงทรงพาเจริญ เอาละ ตั๋วลูกได้มา อ้ายเป๋นฝรั่ง อ้ายเอาม้าของเมืองอ้ายมาถวาย ว่า โอ้ ม้าแต๊ม้าว่า ยังม้าลำปางแล้วนี่ ม้าลำปางเป๋นม้าแกบ อันนี้ม้าใหญ่นี่นี่ แม่นแล้วพะยะค่ะ บ้านอ้ายเมืองอ้ายนี่ม้าตั๋วจะใหญ่มากๆ เลยพะยะค่ะ โอ้ ไหนล่ะ ลองขี่เขาแล้วอะ ก่ำลังจะขึ้นขี่ม้า เดี๋ยวก่อน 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 กูเจ็บตี๋น หัวแม่ตี๋นกูปุ๊ด ก่ำลังจะขึ้นขี่ ศรัทธาตังหลาย ได้มาได้เจ็บหัวแม่ตี๋นนะ ม้าปุ๊ดเป๋นลึกตึกตัก เอ้า บ่ได้ขี่สักกำ ม้าสด เอาแล้ว เอาแล้ว ไปแล้วพะยะค่ะ ม้าอื่นไปแล้ว เข้าใจ๋แล้ว จะยับกูกำ เสนาอามาตย์ไล่ตะโกนเป๋นสาว ก็ตวยจับตั๋วม้าเลย บ่ได้ หายไปยามใดบ่ฮู้ เอ กูนี่จะมีเคราะห์ บ่ท่าแล้วจ้ะนี่ ไป ปิ๊กเข้าไปในพระราชวังอย่างเก่าอะ ฮ้องเสนาอามาตย์คนตี้เกยปรึกษากูเตื้อเนี่ย ตี้มันบอกว่ามันยังกะดีมาปรึกษาพวกเราพะยะ เออ เสนา ถวายบังคมว่าอย่างกะ เอ๊ะ ตะกี้เปิ้นเอาม้ามาถวายข้า ข้าได้ขึ้นขี่ ข้าก่ำลังจะขึ้นขี่อะ ลองเกิดประตู แต่มันตันขึ้นขี่ เดี๋ยวได้เจ็บหัวแม่ตี๋น อ้อ แล้วไปโดนอะไรมา โดนดาบหล่นใส่ เอ้า แล้วยังไงมาปุ๊ดเข้ากำเดี๋ยวนี้ เออ โดนข้าถ้าจะมีเคราะห์อันเดี๋ยวนี้ โอ้โห ได้ของมาสองอย่าง ได้ดังใจ๋สักอย่าง โจคมากับเคราะห์นะนี่วะ โอ้ ได้เป๋นเอกราช ได้เป๋นพญาจักรพรรดิปกครองบ้านน้อยเมืองใหญ่ แล้วมันสุดท้ายมาโดนอย่างอี้ มาเสียหัวแม่ตี๋นนี่ เอ้า แล้วมันจะเนาะ เสียหัวแม่ตี๋น เพราะเสียม้าแหมตั๋วนะ ม้าตะกี้นะ ม้าเป๋นม้าต่างประเทศ สูงใหญ่งาม ปะโต้ สีขนขาวโจ๊ะโพะ เออ เป๋นม้าหยาดเหงื่อโลหิตมาจากประเทศจีน แผ่นดินใหญ่ ประเทศจีนเนี่ยฝรั่งเอามา มันไปซื้อต่อมา ตะกี้กูได้ยินกำอู้เป๋นฝรั่งอยู่ กำหัวมันอาจจะเป๋นฝรั่งไอ้หรอ โอ้ ก่ำลังจะขึ้นขี่เนี่ย ยังจะได้พญาม้านั่น อื่นหนีไปในมุม ได้เซาะหาบ่ปบเต้าวันนี้ อ้อ ก็จะเป๋นติ๊บมาเนี่ย เซาะหาบ่ปบ โอ้ ดีละพญา โอ้ ก็มันดีจะได้ม้าหาย โอ้ พญา โอ้ ก็ดีอะตี้พญายังได้ขึ้นขี่เหรอ แล้วมันจะได้เหรอ ก็ถ้าพญาขึ้นขี่นะ ปาดโต้ ปานนี้เมียนี่ หายตึงพญา หายตึงม้านี่ เซาะหาบ่ปบจ้ำเดียวอะ เออ แต๊บ่เฮ้ย ดีบ่ดีกูจะมาเซาะหาตั๋วเก่าแหมนี่นะนี่วะ พญาเลยกึ๊ดได้ เออ มันก็อู้ดี แล้วก็ตี๋นกูปุ๊ดแหมนำเดี๋ยวนี้ มึงก็ผ่อนี่ว่าตี๋นกูมีนี่ กีบเกิบ เกิบ กีบกูป้อมได้ใส่นี่ จะไปได้ใส่เกียร์อกอันนี้ มึงผ่อนี่ โอ้โห ก่อน โอ้ จะไง จะนอนตี๋นปุ๊ดได้ก็ได้ แต๊ก็กูไปว่าเล่นอย่างนี้ นี่ นี่ มึงผ่อนี่วะ โอ้โห เป๋นเยียะ เป๋นเยียะปุ๊ดนะก็ดีวะ เข้าพญามันเยียะ ได้ยินก็ว่าตี๋นปุ๊ดนะก็ดี โขดสะดาดหลาย เมาขึ้นกำเดียว ตะ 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 ขดใบขดเงา คือบ่านี่มันว่าจะได้ตี๋นปุด ตี๋นปุดเนี่ย ก็มันเป๋นก๋านพิก๋าน เยียะหื้อกูเสียองค์กะไปแล้วเนี่ย มึงว่าจะอี้ไปถูกหยังเนี่ย สั่งเสนาอามาตย์ หมู่ทหารองครักษ์ หามไปติดคอกหื้อปากบ่ดี แล้วมันไปบ่านี่ ลืมถาม ศรัทธาตังหลาย ว่ามันดีย้อนหยัง ก็เลยลืมถาม โขด เนี่ย ความโขดบังต๋าเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง ความโขดบังต๋า โมหะบังใจ๋ เยียะอันใดก็ตึงถูก เยียะอันใดก็ตึงทิ่ม สั่งยับเสนาอามาตย์เอาไปขังหื้อ เอา ก็มีหั้นวันนึ่งเต๊อะ พญากับทหารองครักษ์แหม 30 คน เดินตางเข้าแพะเข้าป่า ปาไปพร้อมกับหมู่เสนาอามาตย์ ตี้คนใดตี้เกยพญาขนไปหมด ทหารคนใดฮู้จักเอาไปตวยหมด อามาตย์คนใดฮู้จักก็เอาไปตวยหมด สุดท้ายปัดเต้าไปโดนเผ่ากิ๋นคน โวก ยับหัวแหวดตะลุมเอาละ ก็บูยงดุ่มก็มี ตังบนก็มี ขึ้นอยู่ป๋ายไม้ วู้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  ปาดเต้าไผกันไหนได้แบบ วู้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  อันนี้คนเผ่ากิ๋นคนพะยะค่ะ ระวังนะพะยะค่ะ ปกป้องพระมหากษัตริย์เร็วๆ ปกป้องพระมหากษัตริย์ ปกป้องพระมหากษัตริย์แล้วหมด สุดท้ายเผ่ากิ๋นคนล้อมยับ เอาโวก โวก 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 ไล่เล่า มง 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 ไล่เล่า มึงเอ้ย ไล่เล่า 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 ได้หมดตึงพญา ได้หมดตึงทหาร ได้หมดตึงเสนา ตังสี่เสนา ตังแปด ยับไว้หมดว่ะ โอ้ เอาละกำนัน มาไล่ตรวจผ่อแต่ละคน แต่ละคนเผ่านี่เป๋นเผ่ากิ๋นคนหรอก กิ๋นแต่คน แต่คนหมดมาตวยกั๋นนี่ 30 ป๋าย ก็จะ 40 คนตึงพญา คนนี้ตุ้ยละเปิ้นว่ะ หัวหน้าหันใส่พญาเนี่ย คนนี้ตุ้ยละเปิ้น เอาเถอะ เก็บไว้เมินๆ กั๋วมันจะผอม มันเถอะ แหมเมินอยู่อะ มันตึงผอม เพราะฉะนั้นเอาไว้กิ๋นสุดท้ายเปิ้นเน่อว่ะ ไล่กิ๋นหมู่นั้นเตื้อคน เตื้อคน เสนาอามาตย์หายไปเตื้อคน เตื้อคน พอเผ่ากิ๋นคนเอาไปกิ๋นหรอก จ๋นเถิงวันสุดท้ายได้ 30 ป๋ายกว่าวันแล้ว โอ้ ไปได้พญา ลากเอาพญามา เอาเถอะ ขัดสีสวีวันขาวโจ๊ะโฟะว่า ไปอาบน้ำแต่งตั๋วไปขึ้น อาบน้ำแต่งตั๋วไปลงหม้อว่ะ ก่ำลังอาบน้ำแต่งตั๋วล้างทำความสะอาดร่างก๋าย หมู่บรรดาอันแสนต้นเครื่องหมู่นั้นไปหันก็ใส่โต๊ะโดนห่วมตี๋นมี เอา เป๋นเรื่องเป๋นราว ปุ้นเอาไปส่อพญา มันยังกิ๋นคนบ่พญา พญา เฮ้ย หยัง บ่าเดี่ยวนี้ เหยียดตี้ใดมา มันจะใด มันหายนะ เออ มันหาย แล้วมันไปไหน อยู่ตี้เก่านะ แล้วมันจะใด ห่วมตี๋นปุดไปตี๋นนะ ห่วมตี๋นปุดไปนิ้วนะ แบบว่า ปานเฮาถือนะนั่นว่ะ โห ถือจะเนาะ กระนั้นอากาศเปิ้นบ่หื้อกิ๋นจิ๊นคนพิก๋าน ไปเอาไปป่อยตี้เก่าว่ะ ไปได้ตี้ไหนมา ไปป่อยหั้นนิดเดียวเลยเน่อ เอามาเลี้ยงไว้จัดเมิน กูอย่ามาซวยย้อนนะนี่ว่ะ ปาดเต้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยสั่งเอามหากษัตริย์ตี้นิ้วตี๋นปุดน่ะไปป่อยหื้อ โอ้ พญาเดินดำดอนซอนป่ามาแหม 30 วัน ศรัทธาบรรดาป้อแม่ปี้น้อง 2 เดือนป๋ายอะ ว่าจะ 100 วันนะ แล้วก็บ่ได้ กว่าจะมาเถิงบ้านเถิงเมือง มาเถิงบ้านเถิงเมือง บ้านเมืองเดือดร้อนฮ้อนไห้ เพราะเจ้านายมีเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง เกิดโกลาหล อยากหันเจ้าฟ้ามหากษัตริย์ปิ๊กมา โอ้โห ฮ้องกึกก้องเสียงดังสะหลองกั๋นสนั่นปั่นปื้น ใค่ขณะตี้ก่ำลังสลองกิ๋นเหล้ากิ๋นเบียร์มีความสุขกั๋น วันพูกเจ๊าแจ้งดีขวายงาม พญาออกมานั่งราชบัลลังก์ พิจารณาลงราชตี้เขาว่าเตี้ย พิจารณาลงราชตี้หอหาด พิจารณาหั้นละโลก โอ้ กึ๊ดไปกึ๊ดมา เออ กูก็เป๋นดีหลอดมาได้ ย้อนห่วมตี๋นกูปุด กึ๊ดมา เออ แต่มีพญา มีเสนาคนนึ่ง มันบอกกู ห่วมตี๋นปุดก็ดี เออ มันดีจะอี้แต๊แล้วนี่หว่า ไป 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 ไปฮ้องมันมาละ โอ้โห สั่งทหารไปฮ้องมันมา อ้าว เต้าเสนาอามาตย์มาเถิง หยวดหนวดยาว กุงหน้าอกปู้น ปาดโธ่ อย่าว่านี่แต่ว่ามันยาวจะเนาะ พญาเอ๋ย ก็อยู่คอก 2 เดือนป๋ายไปจะ 3 เดือนนี่แหละ ผมก็บ่ได้โกน หัวก็บ่ได้โกน ผมก็บ่ได้ตัด หวีก็บ่ได้หวี น้ำก็บ่ได้อาบ ขอมาอาบน้ำก็มาหาพญานี่ ปาดโธ่ กูหันก้าของมึงอะบะ หันก้าอย่างใด ตี้มึงว่าตี๋นกูปุดนั่นดีน่ะ หั้น เพราะจึงหันก็เมียงกิ๋นคนเนี่ย มันเอาไปโดนกิ๋นหมด เหลือก้ากูคนเดียวรอดมาได้ก็ย้อนตี๋นมุดปุดเนี่ย ย้อนนิ้วตี๋นปุดเนี่ย เป๋นว่ามันดีจะอี้แต๊ลูเนาะ มา เดี๋ยวกูจะขอพระราชทานของกิ๋นของใจ๊ ครัวใจ๊ครัวสวย ลดล้างฆ่าคนมนต์ดีหื้อ มา มาอยู่ตี้กูอย่างเก่าเนาะ โอ้โห เป๋นเยียะพญา เสนาอามาตย์คนนั้นก็บอก เป๋นเยียะพญา ผมจะฮับใจ๊พญาเนี่ย แต่บ่ต้องพระราชทานหยังหื้อผมอะ โอ้ ยอมพระราชทาน ปะโต้ ถ้าว่าผมติดคอกนี่ก็ดีอยู่แล้วพญา ผมมาติดคอกมันดีหยังเนาะ ถ้าว่าผมติดคอกวันนั้น ป่านนี้เมียเหลือกระดูกอะ โดนกิ๋นไปแล้ววะ เพราะว่าเป๋นอามาตย์ตี้ใก้ชิดพญา จ๋ำเป๋นได้ไปตวยพญาเหรอ นี่ศรัทธาตังหลาย ตั๋วเก่าก็อยู่ก็รอดก็ฮอดมาได้ ก็เพราะว่าหยังศรัทธาตังหลาย เพราะพญาน่ะยับไปขังเหรอ เนี่ยศรัทธาตังหลาย คนเฮามันมีประโยชน์มันต่างกั๋นนะศรัทธาตังหลาย คนเฮานี่นะ มันก็มีฮ่อมใผฮ่อมมัน ฮ่อมหนูก็หนูไต่ ฮ่อมไม้ก็ใส่เหี่ยว ฮ่อมไม้ก็ในเตียว เพราะฉะนั้นกู้สิ่งกู้อย่าง ศรัทธาบรรดาป้อแม่ปี้น้อง มันมีประโยชน์ มีเหตุ มีผล ควรแก่ของมันอะ ควรแก่ก๋าน ควรแก่เหตุ ควรแก่ผลของมัน กู้สิ่งกู้อย่าง คนเฮาเกิดมานี่มันจะมีหยังบังเอิญ เป๋นสิ่งตี้น้อมนำ เป๋นบุญกรรมนำจัก บุญเก่าปามา กู้สิ่งกู้อย่างอะ ศรัทธาตังหลาย เป๋นบุญและกรรมตี้ฮ่วมทำกั๋นมา สิ่งใดมาปะมาปบกั๋นในจาตินี้ ก็อย่างกับคนตังแปดตี้ไปต๋ายตี้รถไฟจนหั้นนะ มันก็ โอ้ย คนขับรอด แน่ ศรัทธาตังหลาย คนตี้เปิ้นนั่งมาอยู่ในหั้นจักดี รถไฟจนตั้งทะละ ทะละ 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 โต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  ไฟออกเมี้ย เมี้ย เมี้ย ลุกตะล่าน ตะล่าน เนี่ย ศรัทธาตังหลาย ก็มาต๋ายฮอดหั้นเนี่ย ก็ย้อนว่ากรรมเก่าจะเยียะหยังไว้บ่ฮู้ จะเป๋นกรรมมาจาติใดเจ้นใดบ่ฮู้ มาเยียะหื้อได้หมูบหมู่มอดม้วย ตวยกับรถกับรางในจาตินี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็มีเหตุของเปิ้นเนาะ ศรัทธาตังหลาย เพราะฉะนั้น วันเวลาตี้ได้ผ่านมา ตี้ผ่านมานี่ กี่วันก็เป๋นวันหยัง วันพืชมงคลเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง ซึ่งวันพืชมงคลนี่เป๋นวันตี้เปิ้นก๋ำหนดขึ้นมาในช่วงระยะเวลาปี๋ต่อปี๋ นับวันนับแฮมนับค่ำ ถ้าจับวันใดก็ใจ๊วันนั้น ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เปิ้นก็หาเอาวันนั้น ในแต่ละปี๋เปิ้นก็หาเอามาเยียะเตื้อนึ่ง ในแต่ละปี๋เปิ้นก็หาเอามาเยียะเตื้อนึ่ง มันก็มีปรากฏในปฏิทินหั้นละโล ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะว่าประเทศไทยเฮาหยังเถิงมีพืชมงคล เถิงมีจรดพนังคันแหกนาขวัญ ก็เปื้อเป๋นหยัง เปื้อหื้อได้เป๋นเกิดเป๋นก๋ำลังใจ๋ ก็อย่างกับบ้านเฮาเนี่ย ก็นาเนี่ย ลูกเนี่ย เข้าตี้แรกตี้จะเยียะก็คือหยัง เข้าห้องตี้หลวง เข้าห้อง โอ้ เปิดไฟ อันนี้ก็นี่ท่านครับผม พอดีปิดหน้ากล้องไว้ ก็เลยบ่ได้หัน โอ้ ศรัทธาตังหลาย พอไหว้สาเท่านั้น พระครูครับ ปี๋นี้เห็ดถอบเจ้ห่มมีก่อ บ่ได้กิ๋นสักแก่นกำเตื้อ อีแม่เฮ้ย ไปอยู่ตี้ไหนตังใดบ่ฮู้ เห็ดถอบก็ตึงมีนะปี๋นี้นะ ก็เห็ดตกนะ วันนั้นนะ วัดอาตมาภาพนี่ ก๋องจูนปูนฝนดักฝนหายเลย ก็ยังจะเยียะว่า ยังจะตกไปตวยฝนเนี่ยนะ โอ้โห แจ้อยู่ต๋ามป่าขี้เป๊อะ แหมจัดเมินอยู่โล เป๋น 10 นาที 20 นาทีปู้นละวันนะ เขาว่าคนเก่าเปิ้นว่าไว้ว่า ถ้าฝน ถ้าเห็ดตก เห็ดถอบจะงอก นี่แหละ เห็ดออกจะออกนัก นี่ เนี่ย ศรัทธาตังหลาย ก็เริ่มหันนาต้มเดียวเนาะ ก็เป๋นนาฟ้านาฝนแล้ว เดี๋ยวนี้เป๋นนาของมันแล้วนะ ศรัทธาตังหลาย เพราะฉะนั้นถ้ามันฝนจะตก มันต้องไปเดียด ปล่อยแกตกเสี้ยงตี้เนาะ ปล่อยแกตกเหีย บางของนี่โอ้ ก๋องฝนมา ตึกอุ๊ดตึกก้ายแต๊ มันตึกซึกมันเอ็มมา เอ็มมา ศรัทธาตังหลาย บางของก็เดียด เอ้ย กูตึงหนักอกหนักใจ๋ มาตึงอยู่ย่างก็ว่าจะได้ฝนนี่มันตึงมา กูตี้กูตาง มาเห็นกูวี่กูวัน ฟ้าก็บ่ได้ตากตาก ฟ้าตี้ห่มเมี้ยสับอึสับอึ้งหมดไปเดี๋ยวนี้ ขี้แห่หุฟ้าหมดสับเนี่ยกั๋นหมดเนี่ย ห้อมตกประเดียดหื้อมันนะ ปล่อยมันตกเหีย เพราะมันนามาละ ศรัทธาตังหลาย ว่ายานาฟาด นาตี้มากับฟ้า นาตี้มากับฝนนี่ก็มีหยัง โอ้ ยุคเก่าเปิ้นเผียวไฮ่เผียวนา เดี๋ยวนี้เฮาก็ตึงได้ยินเสียงเนาะ โลดตัดหญ้าเปเปเป ตบตบตบ วัดห้วยแหนนี่ใก้โต่งอย่า ตัดหญ้าโต่ง ได้แหมสักวางกับปั่นนาเนอะ ลึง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  เดือนเก้าออกละ ปั่นไฮ่ปั่นนาละ ศรัทธาตังหลาย เนี่ย เพราะว่าหยัง คนตี้แหกเยียะก่อนแล้วก็นาหลวงหั้นเนาะ จรดพระนังคันแรกนาขวัญวันพืชมงคลหั้นเนาะ สมัยเก่าเปิ้นเยียะได้ 2 วันนะ ราชพิธีพืชมงคล เอาตุ๊เจ้าไปสวดวัดพระศรีรัตนศาสดารามปู้น ศรัทธาตังหลาย เอาพระเจ้าคันธารราชมาไหว้มาสา เอาพระพุทธชัยวัตร พระพุทธปฏิมาชัยวัตรรัชกาลตี้ 10 รัชกาลตี้ 9 ออกมาสักการะปู๋จา มาเจิมมาสุหร่าย มาไหว้มาสา ขอหื้อฝนฟ้าตกต้องต๋ามฤดูกาล เนี่ยก็เป๋นฮีตฮอยประเพณี ตี้เฮาฮู้เฮาหันกั๋นว่าเจ้าฟ้ามหากษัตริย์ก็เป๋นห่วงเป๋นใยพระสงฆ์นิกรกรจาวบ้าน หื้ออยู่เย็นเป๋นสุข อยู่ดีมีสุข เริ่มพิธีกรรมจากหั้นกั๋นลอ ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋นเถิงวันตี้ 13 พฤษภา วันจรดพระนังคันแหกนาขวัญ โอ้โลโลโล เสียงบันลือสัง เสียงกระทั่งมหรทึก ตึงดัง ตึง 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 อู้ พญาแหกนาเตียวออกมา มาฮับปะตัก มาฮับอันหอกนี่ มาสักการะปู๋จา มาไหว้มาสาพญา มาไหว้มาสาพระพลเทพ มาไหว้มาสาโคสุภราช เนี่ย ศรัทธาตังหลาย เป๋นฮีตเป๋นฮอย โอ้โห ปี๋นี้พระครูตี้เอามาทำก๋านแหกนาขวัญปี๋นี้ ศรัทธาบรรดาป้อแม่ปี้น้อง จื้อว่า เดี๋ยวก่อนนะ ไว้จดไว้ตรงนี้มั่ว พระครูพอ พระครูเพียง พระครูพอกับพระครูเพียงนี่ ศรัทธาตังหลาย มันเปิ้นจะว่าจะเอางัวไปเลย มันเยียะนะ เปิ้นจะเอาพระครูไปเลย มางัวไปเลย มาเป๋นพระครูก็บ่ใจ้นะ ศรัทธาตังหลาย มันต้องมีขวัญ ขวัญทัดดอกไม้ ขวัญหน้า ขวัญหลัง โอ้โต ลักษณะตี๋นเป๋นจาใด ลักษณะเขาเป๋นจาใด อันนั้นแหมกำนึ่งโน้ม จะว่าเอกับแม่ อ้าว มาแล้ว อี่ขาวก็จะลากคอมา จุงดังมา มาใส่ อี่บ่ใจ้ ศรัทธาตังหลาย เพราะว่าอันนี้หยัง มันเกี่ยวกับบ้าน เกี่ยวกับเมือง เกี่ยวกับความรุ่งเรืองของเศรษฐกิจโลก เปิ้นจ๋ำเป๋นจะต้องได้เอางัว แล้วก็มีพระครูสำรองแหมนะ เพราะว่าบ่ใจ้ว่าอันอี้สมัยแต่ก่อนเกยมีหรอก ด่าแล้วหมด เพียบพร้อมแล้วหมด งัวบ่ไถก็มีนะ ศรัทธาตังหลาย นะ พระครูบ่ยอมไถก็มี ตึง เพราะว่าบ่ได้เตรียม สมัยแต่ก่อนยุคนั้นเป๋นยุคตี้ลื่นฟื้น ลื้อฟื้นมาใหม่หรอก พระครูบ่ยอมไถก็มี เนี่ย จ๋ำเป๋นต้องเอาข้าราชก๋านมาจ้วยกั๋นลากไถนะ เนี่ย ศรัทธาตังหลาย เปิ้นก็มีฮีตมีฮอยของเปิ้นโลก จะว่าเยียะไปเลยก็โลก นี่ เพราะหยัง ศรัทธาตังหลาย ความเจื้อเกี่ยวกับงัวเนี่ยเป๋นพานพาหนะของเตพเจ้าจั๊นสูง อันอยู่บนสรวงสวรรค์จั๊นฟ้า อันตี้เปิ้นได้เอามาสักการะปู๋จา มีพระพุทธ มีเตวรูปสำคัญ ก็มีพระอิศวร พระพรหม พระนารายณ์ พระอุมา พระกวดี เนี่ย พระอุมา พระกวดี พระมหาวิฆเนศนะ พระรัศมี พระพลเทพ พระโคอุสุภราช เทพี พระอินทร์ พระภูมิเทวี นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เอามาเปื้อสักการะปู๋จา อันนี้ก้าเอามาจาก ก้าเทวรูปตังหมดตังมวลนี่เอามาจากอันเทวสถานโบสถ์พราหมณ์ ก็ตึงไปเจ็ดแล้วนะ เอาลูกในมหาราชวังมาแหม ก็มีพระเทพี พระอินทร์ พระพลเทพ และพระโคอุสุภราชนี่ เอาลูกจากในวังหลวงนะ มาเปื้อทำก๋านสักการะปู๋จา ลองกึ๊ดปะเต๊อะ ศรัทธาตังหลาย กำตี้จะเอาไปกล่าวเนี่ยฮะ บ่ใจ้ว่ากำดีบ่นักนะ เปิ้นเอากำดีๆ ตังนักตังนั้น เอาไปว่าเข้าตี้เอามามนต์ปี๋นี้ บ่ใจ้เข้า กข 6 ปู้นนะ เข้าเหนียวของเฮาเนี่ย ศรัทธาตังหลาย ตี้เอามามนต์มาปลุกมาเสก หื้อได้เป๋นสิริมังคละเตจะล้ำเลิศ เป๋นสิ่งประเสริฐกับบ้านกับเมือง เปิ้นก็บ่จะเยียะไปเลย ก็บ่ใจ้ว่าบ่ฮู้ฮีตบ่ฮู้ฮอยนะ เปิ้นหาวิธีจัดดีนะ ศรัทธาตังหลาย โอ้ ก๋านไถก็เอาไถแบบเก่ากู้สิ่งกู้อย่าง ศรัทธาตังหลาย โดยเฉพาะไถตี้เฮาใจ๊ตึงวันนี้ ตี้เปิ้นใจ๊ตึงวันนี้ ไถแดงๆ ตี้พระโคลากนี่ สร้างเมื่อพุทธศักราช 2539 ปู้นนะ มันมีอันเก่าแหมอันนึ่ง เปิ้นมีของเปิ้นหั้นแล้ว เอาอันใหม่เข้ามาเตรียมแหมอันนึ่ง นี่ ศรัทธาตังหลาย สร้างเมื่อ พ.ศ. 2539 แล้วก็มีพระไถสำรองแหมอันนึ่ง ไถก็มีอยู่ตวยกั๋นสามจังหวะนะ นึ่งก็ไถดะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง สองก็ไถแปร สามก็ไถกบ ไถดะนี่ใจ๊ระยะเวลาไถอยู่สามรอบ ไถแปรก็ใจ๊ระยะเวลาอยู่ถามสามรอบนะ จ๋นเถิงกับระยะเวลาไถกบขณะนั้น พญาแหกนาเปิ้นจะปุ๋งลอ ศรัทธาตังหลาย ปุ๋งหอกปะตัก เอาหื้อพราหมณ์เป๋นคนกำ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ขณะนั้นพญาแหกนาก็จะหว่านเข้าไปตวย พร้อมกับไถกบไปตวย ศรัทธาตังหลาย นี่ จากก๋านทำอันนี้แล้วหมด จะมีคนกรูกั๋นเข้าไปเอาเปียบพร้อมตึงละอ่อนคนใหญ่ เพื่อหื้อว่าสิ่งเหล่านั้นมันเป๋นสิ่งตี้มงคล เป๋นสิ่งตี้ดลบันดาลเถิงความประเสริฐ หื้อได้บังเกิด หื้อกับบ้านกับเมืองเนาะ โอ้โต ดอดินตี้เปิ้นลงหั้นนั้น เพราะว่าหยังคนเถิงไปเอาเข้านั้น เพราะว่าเปิ้นมีหยัง ศรัทธาตังหลาย พราหมณ์น่ะ สมัยแต่ก่อนเปิ้นก็ใจ๊ราชบัณฑิตพ่อง พราหมณ์พ่อง ถือพระเต้าเทวบิด ขุยน้ำ เทพมนต์ พุทธมนต์ ตี้เปิ้นได้ทำพิธีไว้วันก่อนน่ะ สละสลงปะพรมลงในเนื้อนา หื้อได้เกิดเป๋นนาตี้เจริญรุ่งเรืองสะเทียงบันงาม เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนสมัยเก่าเปิ้นฮู้ฮีตฮู้ฮอย เปิ้นเลยเยียะมาสืบจิ้นลูกสืบจิ้นหลาน ศรัทธาบรรดาป้อแม่ปี้น้อง ปี๋นี้พญาแหกนาเสี่ยงทายผ้านุ่ง ผ้านุ่งก็คือหยัง ผ้าตี้เปิ้นจะเอาใส่สำหรับในก๋านแหกนา ถ้าเป๋นคนเก่าบ้านเฮานี่ก็เปิ้นฮ้องว่าผ้าตองเนาะ สมัยเก่านี่ เตียวสะดอพ่อง แหม เอามาใส่ โอ้ แต่ในวอในเวียง ในฮั้วในวัง ในราชสำนัก เปิ้นก็มีพิธีกรรมของเปิ้น คนตี้จะมาทงเป๋นพญาแหกนา สุกขจมเนี่ยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาหันกั๋นก่อ ผ่อทีวีก่อ ผ้านุ่งตี้เอามาใส่ก็มีก๋านเสี่ยงทายหั้นนะ 4 คืบ 5 คืบ 6 คืบ 4 คืบนี่ปี๋ใดจับได้ผ้าสั้น ปี๋นั้นน้ำนักเน่อ จะได้ผ้าสั้นนี่ ปี๋ใดจับได้ 5 คืบ น้ำปอดี นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง แหม เนี่ย เขาจะได้ผ้า จะได้ผลดี น้ำก็จะปอดี บ่ท่วม บ่แล้ง แหม ปี๋ใดตี้ได้ผ้าสั้นนี่ ปี๋ใดตี้ได้ผ้ายาวนี่ เอ้อ แล้งปี๋นี้ โอ้ โตโต ศรัทธาตังหลาย อย่าไปเยียะนาตี้สูง เปิ้นกำจะว่าแล้งอะ เปิ้นหื้อเยียะนาตี้สูง นี่ หื้อเยียะนาตี้ลาบๆ ลุ่มๆ ก็จะจุ่ม ก็จะเย็นเข้า ก็จะงอกเงยงดงามต๋ามตี้เปิ้นได้ทำนายไว้นะ เนี่ย ศรัทธาตังหลาย อันนี้เป๋นก๋านเสี่ยงทายผ้านุ่งนะ ในปี๋นี้ได้ผ้าสั้น 6 คืบ หื้อเยียะนาตี้ลุ่ม หื้อเยียะนาตี้ต่ำ นี่ล่ะ เออ แล้วคนฟัง บ่ใจ้ว่าไปฟังเปิ้นหื้อเยียะนาตี้ต่ำ ตี้สูงเยียะละปี๋นี้ เออ เยียะหยอ ปี๋นี้ตี้สูงจะปุกทั่วดิน ใจ้แล้ว ศรัทธาตังหลาย มันก็เยียะได้นะ โดยเฉพาะในบ้านเฮานี่ ถือว่าเป๋นตี้สูงหมดลูก ศรัทธาตังหลาย บ้านเฮานี่ ภาคเหนือเฮานี่ ถือว่าเป๋นตี้สูง เป๋นตี้ต้นน้ำหมด ศรัทธาตังหลาย และอีกอย่าง ถ้าน้ำมันได้มา น้ำมันได้นอง เฮาลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย บางปี๋ก็นองจ๋นบ่ท่วมออกปง บางปี๋ก็นองแหน้อยนึ่ง เนี่ยมันก็แน่ เพราะฉะนั้นก๋านทำนายก็เป๋นผลอย่างนึ่งตี้มีก้าต่อจิตต่อใจ๋คนเฮาตี้ได้ฟังนะ ศรัทธาตังหลาย โดยเฉพาะปี๋นี้ พระโค เปิ้นทายกิ๋นเลี้ยงพระโคนะ พระโคกิ๋นหยังฟ้อง ปี๋นี้พระโคกิ๋นถั่ว กิ๋นน้ำ กิ๋นหญ้า จดเหล้าแหมลูกพระโคนะ ไล่ก็ เออ ศรัทธาตังหลาย ถ้าพระโคกิ๋นถั่วนี่ ภักษาหาร เปิ้นฮ้องว่าบริบูรณ์ดี เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ภักษาหารบริบูรณ์เนาะ ถ้าว่ากิ๋นน้ำกับกิ๋นหญ้า นี่ เปิ้นมีนี่ น้ำจะอุดมสมบูรณ์ ภักษาหาร พลาหาร มังสาหาร นี่ ศรัทธาตังหลาย จะครบถ้วนบริบูรณ์ทุกสิ่งทุกอย่าง และปี๋นี้พระโคก่อนจะแล้วจดเหล้าแหมแป้งนึ่ง ปะเต้อ ปี๋นี้นะ ก๋านคมนาคม ก้อนไก้กระหมอกได้ปอดี นกจังคงเพียงเต้าอี้ ขอเจริญพรกำหมุนศรัทธาอา ปี้น้อง กู้คู่กู้คนเน่อ ขอความสุข ขอความเจริญ ความมั่งมูลตุ้นเต้า ความมั่งมี สุขก๋ายสุขใจ๋ จุ่งแผ่ผายไปยังจิ่มเจ้าเก๊าเงาศรัทธาคนได้ฮับฟังทุกรายก๋านวิทยุ กู้คู่กู้คนจิ่มเตอ